여러분, 오늘은 실시간을 한번 켜봤어요. 장미님 안녕하세요. 1등이시네요. 앵두님은 누구신데 처음부터 왜 반말이세요? 뭐 체리? 이름 바꿨네. 귀엽다. 이름 왜 이렇게 참. 뭐 메롱? 메롱님 은근히 마음에 안 드니까 그냥 무시해야겠다. 장미님 죄송하지만 저는 반말을 안 받고 있어요. 거참 눈치도 빠르군. 고마워 앵두야. 앵두 다시 봤는데? 정말 너무 맛있어요. 이런 식으로 간다 이거지? 메롱님 앞으로는 절대 그런 생각하지 말아주세요. 저 억울하거든요? 뭐 리본? 이름 왜 이렇게 튼튼함? 이분도 그냥 무시해야겠다. 장미님 감사합니다. 사실 이 슬라임 저의 최애 슬라임이거든요. 거참 이 사람도 메롱님이랑 똑같아. 이럴 땐 무시. 아니에요. 이런 어떡하지? 아니 그게 아니라 앵두랑 장민이까지